1447 ވަނަ އަހަރުގެ ރަހަތަފާތު ޕްރޮގްރާމަށް ތި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ހަމައެއާއެކު ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާވެސް ތި އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. ރަހަތަފާތު ޕްރޮގްރާމް މި އަހަރު ގެނެސްދޭނީ އަޅުގަނޑު އައިޝަތު ލިވާ ޒިޔާދު. މިއަހަރުގެ ރަހަތަފާތު ޕްރޮގްރާމް އެކި ގޮތްގޮތުން އެބަ ތަފާތުވޭ. ގެނެސްދޭ ތަން ވެސް ވަރަށް ތަފާތު، ގެނެސްދޭ ރަހަތައް ވެސް ވަރަށް ތަފާތުވާނެ، ގެނެސްދޭ ކުޒީންތައް ވެސް ވަރަށް ތަފާތުވާނެ. އެގޮތުން ގެނެސްދޭ ތަން ވަރަށް އެބަ ތަފާތުވޭ. އެއީ މިއަހަރު އަޅުމެން މި ގެނެސްދެނީ މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓާ ހުޅުލެ އައިލެންޑް ހޮޓެލް ގުޅިގެން. އެހެން ގޮތަކުން ވެސް މިއަހަރުގެ ޕްރޮގްރާމް ތަފާތުވޭ ލިވާ ބުނެވިއްޖެ ދޯ. މިއަހަރު ކޮންމެ ހަފްތާއަކު އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ސުވާލެއް ގެނެސްދޭނަން. މި ސުވާލުގެ ޖަވާބު ދިމާކުރައްވާ ފަރާތްތަކަށް މި އަގުހުރި އިނާމުތަކެއް އެބަ ހުށަހެޅިގެންދޭ. ސުވާލުތަކަށް ޖަވާބު ދެއްވޭނީ ޕީއެސްއެމް އެއާ އެޕް މެދުވެރިކޮށް. ދެން ކޮންމެ ހަފްތާއެއްގެ ސުވާލަށް ވެސް އަޅުމެން އެ ހަފްތާއެއްގެ ހުކުރު ދުވަހުގެ މެންދުރުފަހު އޮންނަ މިވަގުތު ޕްރޮގްރާމްގަ އެ ހަފްތާގެ ނަސީބުވެރިޔަކު ހޮވާލާނަން. އަދި ނިމުނީކީ ނޫން އިނގޭ. އެ ނަސީބުވެރިޔާ ހޮވުނީމަ ދެން މާޔޫސްވާނެ ކަމެއް ނެތް. އަދި އެބަ އޮތް އެވަރު ބޮޑު އިނާމެއް. މި ބޮޑު އިނާމް މި ހޮވާލަނީ ރަނގަޅު ޖަވާބު ދޭ ފަރާތްތަކުގެ މެދުގަ ނެގޭ އެހެން ގުރުއަތު އަރާބީ ޕްރެޒެންޓްސް ރަހަތަފާތު. ޕަވާޑް ބައި ފަހިޕޭ، ޓޯޓަލް ފުޑް ސަޕްލަޔަރސް. ކޯ ސްޕޮންސަރ މުޑުވާލި، ރޭޑިއަންޓް ހީޓް. ލޮކޭޝަން ޕާޓްނަރ ހުޅުލޭ އައިލެންޑް ހޮޓެލް. ޑިޝްއެއް ކަންނޭނގެ ތައްޔާރު ކޮށްލާނެ ވެސް. ކޮބާބާ މިއަދު ތައްޔާރު ކޮށްލަން މިއުޅޭ ޑިޝްއަކީ؟ އަސްލު މިއަދު ތައްޔާރު ކޮށްދޭން މިއުޅެނީ އަރަބިކް ޑިޝްއެއް. އެއީ އަޅުމެންގެ ތީމްއާ ގުޅޭ ގޮތުން. ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ މިފަހަރުގެ ރަމަޟާން މަހުގެ އެއް ތީމް އެއީ އަރަބިކް ތީމް. އެހެންވީމަ އެ ތީމްއާ ގުޅުން ހުރި ޑިޝްއެއް. އަނެއްކާ ގޭގަ ފަސޭހައިން ތައްޔާރު ކޮށްލެވޭނެ ޑިޝްއެއް ގެނެސްދޭން ވެގެން މިއަދު މިއުޅެނީ. އެއީ އަނެއް މުސާކާ. މުސާކާ. މުސާކާއަކީ އަރަބިކް ޑިޝްއެއް. ދެން އެއީ ގްރީސް ބެކްގްރައުންޑަކުން އައިސް އިން ޑިޝްއެއް. އެހެންވީމަ ހިނގާ ފުރަތަމަ އަނެއް އެއަށް މި ބޭނުންވާ އެއްޗީގެ ތެރެއިން ޕޮޓޭޓޯ ކޮޅު ރެޑީ ކޮށްލަމާ. ދޯ މީގަ ތިން ބަޔަކަށް މި ދަނީ. އެއަށްފަހު އެސެމްބްލިންއަށް އަންނާނެ. ފުރަތަމަ ޕޮޓޭޓޯ. ޕޮޓޭޓޯ ކޮޅު ކޮށާނަން. ބަލިވާ އަލުވިކޮޅު މިހިރީ ރެޑީ ކޮށްލެވިފަ. އަލުވި އަޅުގަނޑު މި ބޭނުން ކުރި އަލުވްޔަކީ އަނެއް ސްކިންއާ އެއްކޮށް ބޭނުން ކުރެވޭނެ އަލުވްޔެއް. އެކަމަކު އާންމުކޮށް އަޅުމެން މި ބޭނުން ކުރާ އަލުވި އަނެއް މަށާގެން ބޭނުން ކުރަން ވާނީ. ބޭނުން ކުރެވޭނެ އަނެއް ބްރިންޖޯލް ވެސް. ބްރިންޖޯލް ހަމަ ބޭނުން ކުރެވޭނެ އޭގެ ބަދަލުގަ. ދެން ދޭތި އެއްކޮށް ވެސް އެބަ ބޭނުން ކުރޭ ކޮންމެސް ވަރަކަށް. އަޅުގަނޑު މިފަހަރު މި ޗޫސް ކޮށްލީ އަލުވި. ދެން ތިންކޮށް ކޮށާލާފަ މިހިރީ. އެއީ ހަމަ ޑިޝްއަށް ބޭނުންވާ ގޮތް. އެއީ އޭގަ ބޭނުންވާ ގޮތެއް. ސޯ ބްރިންޖޯލް ކަޓް ކުރަންޏާ ހަމަ ހަމަ މިގޮތަށް ކަޓް ކުރަން. ޔެސް، ޔެސް. ފުރަތަމަ ޖެހޭނެ އަލުވިކޮޅު ރޯފިލުވާން. އޯކޭ. އަލުވިކޮޅު ރޯފިލުވާން މި އުނދުންމައްޗަށް މިލީ ތަވާ ޖެހޭނެ ރަނގަޅަށް ހޫނު ކޮށްލަން. ހޫނު ކޮށްލާފަ ދެން އަޅުގަނޑު މި ބޭނުން ކޮށްލާނީ ބަޓަ. އޯކޭ. ބަޓަކޮޅު އޭގެ އަނެއް ތެރޭ މެލްޓް ވެލީމަ ދެން އަލުވިތައް އަޅާނީ. ތަވާ މިހާރު ހުރީ އަނެއް ހޫނުވެފަ. އެ މި އަޅާނީ ބަޓަކޮޅު އޭގެ ތެރޭ. މި އަނެއް އަލުވި އެރޭންޖް ކުރާއިރު ވަކި ގޮތަކަށްތަ މި އެރޭންޖް ކުރަން ޖެހެނީ؟ މިހާރު ވަކި އަނެއްހެން އެރޭންޖް ކުރުމެއް މީގަ މުހިންމެއް ނޫން. އެކަމަކު މީގަ އެކަތި އަނެކަތި މައްޗަށް ނާރާ ގޮތަށް އެއްފުށްވެސް ފިހެލަން ޖެހޭ ނިންމާފަ އަނެއްފުށްވެސް ފިހެލަން އެބަ ޖެހޭ ވަރަށް ރީއްޗަށް. އެހެންވީމަ އެކަތި އަނެކައްޗަށް މައްޗަށް ނާރާ ގޮތަކަށް އަތުރާލަން ޖެހޭނެ. ހަމަ ދެފަޅިވެސް ރޯފިލުވާން ޖެހޭނެ. ދެން އަޅުން މި ގަޑި ކުޑަކޮށް މީތި އަނެއް އަސޭމިރުހާ ލޮނުކޮޅަކާ އަޅާފަ ސީޒަން ކޮށްލަން ޖެހޭނެ. މީގަވެސް ހުންނާނެ ރަހަ ހިފާފަ. ލައިޓް ގޯލްޑަން ބްރައުންއެއް އައިމަ ދެން ނަގަން ނަގާ. އަލުވިކޮޅު ރެޑީ ކޮށްލާ މިހާރު މި އުޅެނީ އަނެއް މި އެ ބޭނުންވާ އަނެއް ބަޔަކަށް. ބުނީމެން ތިން ބަޔަކަށޭ މި ގެންދަން ދޯ. މީގެ ބީފް ކޮޅު ކައްކާލަން ވެގެން މިހާރު މި އުޅެނީ. ދެން ޝެފް ފަށަމުން ވެސް ފާހަގަކޮށްލި ކަންނޭނގެ މި ޑިޝްއަކީ މި ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ ހަމަ އެވޭލަބަލް ވާނެ ރޯދަ މަހަށް ހާއްސަކޮށްގެން މި ތައްޔާރު ކުރޭ ބުފޭގެ މި އެ ތީމްގެ ތެރޭގަ ހިމެނޭ ޑިޝްއެއް ކަމަށް. ދެން އަހާލާ ހިތްވަނީ މި ރޯދަ މަހުގެ ހަމަ ބައިވަރު ދުވަސްތައް މިހެން ދާއިރުގަ ކިތައް މި އެގޮތަށް ތީމް މިހާރު އެރޭންޖް ކުރެވިފަ އޮތްތޯ ނޫނީ ކޮބާތޯ އެ ތީމްތަކަކީ؟ އަޅުމެން މިއިންނަނީ ދެބަޔަކަށް ބަހާލެވިފަ. އެއީ އަނެއް ފޯތް ފްލޯ ރެސްޓޯރެންޓުގަ މިދެނީ އަރަބިކް ތީމް. ދެން އަނެއް ތިރީގަ ފަރު ރެސްޓޯރެންޓުގަ މިދެނީ މެލޭޝިއަން، އިންޑިއަން، މޯލްޑިވިއަން ތީމްއަކަށް. އެތަން މިކްސް ކޮށް މި އިންނަނީ. އެކަމް ބޮޑަށް ފޯކަސް ކޮށްފަ އިންނާނެ މެލޭޝިއަން ތީމްއަކަށް. އެހެންވީމަ އަޅުމެން މިފަހަރުގަ ވަރަށް ބޮޑަށް މިފަހަރުގެ ރޯދާގެ މި ރަހަތަފާތުގެ މި ޑިޝްތައް އަޅުމެން އަނެއް އެރޭންޖް ކޮށްލާފަ އިންނާނެ އެކަހަލަ ގޮތަކަށް. އެ ތީމްތަކުގެ ތެރެއިން ގެންދެވޭ ގޮތަކަށް. ދެން މި ޝޯގަ ތައްޔާރު މި ކުރާ މި ޑިޝްތައް ހަމަ ގައިމުވެސް މި ބުފޭތަކުން އެވޭލަބަލް ވާނެ އެހެންނު؟ ބުފޭތަކުން ލިބޭނެ. އެއީ މީގެ ތަފާތެކޭ އަސްލު އަޅުމެންގެ މި އިނގޭތޯ. މިހާރު އަޅުމެން މި ތައްޔާރު ކުރަނީ މިއަދު މޮސާކާ. މޮސާކާ ތިބޭފުޅުންނަށް ފަހަރެއްގަ ވެދާނެ އާ އެއްޗަކަށް. އަޅުން ނުބުނާނެ ނޭނގެއެކޭ، އެކަމް ފަހަރެއްގަ ވެދާނެ އާ އެއްޗަކަށް. އެކަމު އޭތި ޓްރައި ކޮށްލަން އައިލެންޑް ހޮޓެލްއަށް ވަޑައިގަންނަވާށޭ. ރޯދަމަހުގަ އެ މެނޫތަކުގެ ތެރޭގަ އެ ހުންނާނެ، އެ އެވޭލަބަލް ވާނެ، އެ ތީމްގެ ތެރެއިން އޭތި ލިބޭނެ. އެހެންވީމަ އެކޮޅަށް ވަޑައިގެން ރަހަ ބައްލަވާލައްވާފަ ދެން އެ ހިތްހަމަ ޖެހެންޏާމު ގޭގަ ތައްޔާރު ކޮށްލަން. ކޮންމެ ޑިޝެއް ނުޖެހޭ އަދި ޝެފް ހެދިޔަސް އަދި އެހެން މީހަކު ހެދިޔަސް ހިތްހަމަ ޖެހޭކަށެއް ކޮންމެހެންނެއް. އެއްނު ދެއްތޯ؟ ދެން ކުރިން ވެސް އަހާލިން ކަންނޭނގެ ލިވާ މި ސަބްސްޓިޓިއުޓެއް ގޮތުގަ އޮއިލް ބޭނުން ކުރެވޭނެތޯ؟ ދެން ޝެފް ފާހަގަކުރެއްވި އޮލިވް އޮއިލްއެއް ޕްރިފަރ ކުރަނީ. އެގޮތަށް ގީ ބޭނުން ކުރީމަ ވަކި ޓޭސްޓަށް ތަފާތެއް އަންނާނެތަ؟ އާންމުކޮށް މި އަނެއް މި ޔޫރަޕްގެ ކެއުންތަކާ މެދުއިރުމަތީ ކެއުންތަކާ މި އެއްޗީގަ އަނެއް ގީ ބޭނުން ކުރާ ބައި މަދުވާނެ އަސްލު. އެމީހުންގެ އަނެއް އާންމުކޮށް އަދި ހާއްސަކޮށް މި ބުނީ މެދުއިރުމަތީގަ އޮލިވް އޮއިލް ވަރަށް އިސްކަން ދޭނެ. ދެން އަނެއް މެޑިޓޭރިއަން އަނެއް ޑިޝްތަކުގަ ވެސް އޮލިވް އޮއިލް ބޭނުން ކުރަން ވަރަށް ބޮޑަށް. ގީއަކީ ބޮޑަށް ސައުތު އޭޝިއާގަ ބޭނުން ކުރެވޭ އެއްޗެއް. އިންޑިއާ ދެން އަޅުންމެންގެ އަވަށްޓެރި ގައުމުތަކުގަ. ދެން މިއަށް ފިޔާ ކޮށާއިރު ވަކި ގޮތަކަށްތޯ ފިޔާ ކޮށަން މި ޖެހެނީ؟ ލައިކް ކިއުބް ކޮށްތޯ ނޫނީ ސްލައިސް ކޮށްތޯ އެގޮތަށް؟ އަޅުމެން މި ރަފްކޮށް ޗޮޕް ކޮށްލާ މި ބޭނުން ކުރަނީ. ސްލައިސްއަށްވުރެ ބޮޑަށް އެއީ އަސްލު ބަލަން ޖެހޭނެ އެއްޗެއް އަނެއް ކޮށާއިރުގަ ނޫނީ މި ސެލެޑަކަށް ކޮށިޔަސް އެހެން އެއްޗެއް މި އެ ޕެޓާންތައް ހުރިހާ އެއްޗަކަށް ވީވަރަކުން ދިމާ ކުރޭތޯ. މިސާލަކަށް މީ ހުންނަނީ ސްލައިސް ކޮށެއް ނޫން ދެއްތޯ. އެހެން އެ ސްލައިސް ކޮށްފިޔާ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވޭނެ ސްލައިސް ކޮށް ހުންނަ އެއްޗިއްސަށް ފަސޭހަވާނެ އޭރު. އެ ކާމީހާއަށް ވެސް ފަސޭހަވާނެ. އެކަހަލަ ކުދި ކުދި ޓްރިކްސް ހުންނާނެ ކައްކަމުން ދާއިރު. ކިހާ އިރެއް ވަންދެން ދެން ބީފް ކައްކާލަން މި ޖެހެނީ؟ މިހާރު ބީފް މީނދި މިންސް ކޮށްފަ އެއްޗެއް. މީތި އަވަސްވާނެ. ދެން އެކި އެ ކަޓްތައް އޭގެ ހުންނަ އަނެއް ކަޓްތަކަށް އޭތި ތަފާތުވާނެ ޓައިމް. ދެން މީގަ މިހާ ހަމަ އަޅުން ބޭނުންވަނީ ރޯ ފިލުވާލަން. ރޯ ފިލުވާލާފަ އަބަދުވެސް ރޯކޮށް ހުންނަ އެއްޗެއް އެންމެ ރަނގަޅު ގޮތަކީ ރޯ ފިލުވާފަ އޭގެ ތެރެއަށް ދެން އެހެން އެއްޗިހި އެޅުން. މި ސޯސްތައް ކަހަލަ އެއްޗެއް އަޅާއިރު ދެން އިތުރު ސީޒަނިން އަޅާއިރު ވެސް. ދެން މިހާރު އަޅުން މި އަޅާނީ އަނެއް ޓޮމާޓޯ، ޓޮމާޓޯ ޕިއުރޭ އަޅުން މި ނެގީ އިނގޭތޯ. ރޯ ޓޮމާޓޯސް ބޭނުން ކުރެވިދާނެ. އެކަމް ރޯ ޓޮމާޓޯ ބޭނުން ކުރަންޏާމު އެއާ އެއްކޮށް ޓޮމާޓޯ ޕޭސްޓް ބޭނުން ކުރަން ވާނެ. މިހާރު ޕިއުރޭ ބޭނުން ކުރަންޏާ ކޮންމެ މުހިންމެއް ނޫން. އެކަމް ބޭނުން ކުރެވިދާނެ ޕޭސްޓް. ޕޭސްޓް ބޭނުން ކުރާ ވިސްނަން ވާނެ ހުތް ރަހަ ތަންކޮޅެއް ގަދަވާނެ މިއާ ޕޭސްޓާ ދެބައި އެއްކޮށް ބޭނުން ކުރީމަ. ދެން އަޅުން މި އަޅާލަނީ ފޮނިތޮށި. މެދުއިރުމަތީގެ ކެއުންތަކުގަ ފޮނިތޮށިވެސް ވަރަށް ބޮޑަށް ބޭނުންކުރޭ. ދެން ބޭނުންކުރަނީ ޕެޕްރިކާ. ނޫނީ ޗިލީ ޕައުޑަރސް ބޭނުން ކުރެވިދާނެ. އެކަމް ޕެޕްރިކާއަކީ ސްވީޓް ޕެޕަރ. އެހެންވީމަ ކުޅިއެއް ނުވާނެ މި އެއްގޮތަކަށެއް ޗިލީ ޕައުޑަރ ގޮތަކަށް. ބްލެކް ޕެޕަރ. އަޅުން މި ބޭނުންކޮށްލަނީ ކުޅިކޮށްލަން ވެގެން އަދި ޗިލީ ފްލޭކްސް. ޗިލީ ފްލޭކްސްއަކީ އެކޮންމެ މެންޑެޓަރީ އެއްޗެއް ނޫން ދޯ؟ ކުޅިކޮށް ކާ މީހުންނަށް ދެން. ކުޅިކޮށްލަން ވެގެން އަޅުން މި ބޭނުންކޮށްލީ ޗިލީ ފްލޭކްސް. އެ ބޭނުން ނުކުރިޔަސް ހަމަ އޭގަ މައްސަލައެއް ނޫން ޗިލީ ފްލޭކްސް. ދެން މި ބޭނުންކޮށްލަނީ އޮރިގާނޯ. ދެން މިހާރު މިހިރީ އަނެއް ބީފް ކޮޅުވެސް ރެޑީ ވެފަ. ދެން އަޅުމެން ތައްޔާރުކޮށްލަން މި އުޅެނީ ވައިޓް ސޯސް. މީގެ އެންމެ ފަހު ބައި ވައިޓް ސޯސް. ބަޓަރ. ހަމަ އާދައިގެ ފުށް. އާދައިގެ ފުށް. ދެން ބޭނުމިއްޔާ ކޯން ފްލޯވެސް އަނެއްހެން ބޭނުން ކުރެވިދާނެތަ؟ ނޫން، ނޫން، ހަމަ އާދައިގެ ފުށް މީގަ ބޭނުން ކުރެވޭ. މި އަޅުން މި ތައްޔާރުކޮށްލަނީ ރޫ. ރޫއަކީ ވެސްޓަން އަނެއް ތިކިން އެޖެންޓް. އަޅުމެން އަނެއް މިސާލަކަށް ތައި ހިސާބުގަ މި ބޭނުން ކުރަނީ ކޯން ފްލޯ. އަޅުމެން އޭޝިއާގަ މި ބޭނުން ކުރަނީ ކޮކޮނަޓް މިލްކް. އެ ހަމަ ތިކިން އެޖެންޓް. ސޯ، އެކި ހިސާބުތަކުގަ މި ބޭނުން ކުރާ ޓެކްނިކްސް ވެސް ތަފާތު، އެހެން؟ ޔެސް، ޔެސް. ކުޒިންތަކުގެ އެބަ އުޅޭ ތަފާތު. ޝެފް ކޮންކަހަލަ ޓިޕެއްތޯ ދޭނީ ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް؟ މިހާރު އެ އަބަދު ވިސްނަން ޖެހޭނެ އެއްޗެއް ކައްކާއިރު ވަރަށް މުހިއްމު ކަމެއް. އެއްޗެއް ކައްކާއިރުގަ ލޮނު ގަދަ ނުވާ ވަރަށް ކައްކަން. ލޮނު ގަދަވެއްޖެއްޔާމު ހެދޭނެ ގޮތްތައް މަދުވާނެ ލޮނު ގަދަވެއްޖެއްޔާމު. އެހެންވީމަ އެގޮތަށް ވިސްނަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. ދެން ރަމްޟާން މަހަކީ އެންމެން ވެސް ހަމަ އަޅުކަމުގަޔާ ދެން ހާއްސަކޮށް ގޭތެރޭގަ އަންހެންވެރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ގޭތެރޭގެ މަސައްކަތްތަކުގަ، ކެއްކުމުގެ މަސައްކަތުގަ. އަނެއްކާސް އަޅުގަނޑު ހަމަ ބުނެލާނަމޭ އަޅުކަމުގެ މައްސަރެކޭ އެކަމަކު އަޅުމެންނަށް ކެއްކުމުގެ މަސައްކަތުގަ ވަރަށް ބުރަކޮށް އުޅޭނެ. އުޅޭއިރު ކަންކަން މިސްވެގެން ދާނެ އަތު. އޭތި އަޅުމެން ފިރިހެން ބޭފުޅުން ވެސް ބަލައިގަންނަން ވެސް ވާނެ. ހަމަ ލޮނު ގަދަވާ ފަހަރު، މަޑުވާ ފަހަރު ވެސް އަންނަ. އެކަމް ވަރަށް ބޮޑަށް ވިސްނަން ވާނެ. ލޮނު ގަދަވެއްޖެ މަޑުކުރުން ތަންކޮޅެއް އުނދަގޫވާނެ. އެކަމް ބައެއް ކަންތައްތައް ހުންނާނެ ލޮނު މަޑު ކުރެވޭނެ ކަންތައްތައް. މިސާލަކަށް ޕޮޓޭޓޯއެއް އޭގެ ތެރެއަށް ލާފަ ކެއްކުން. ނޫނީ އެ ކައްކާ އެއްޗެއް އިތުރަށް ގިނަކޮށްލުން. އެކަހަލަ ކުދި ކުދި ކަންތައްތައް ހުންނާނެ. މިހާރު ދެން އިންޓަނެޓުން ވެސް ވަރަށް ފަސޭހައިން އެއްޗެއް ލިބޭނެ. ކެކިލަން ފެށީމަ އަސްލު ތިކްނަސް މީގަ އަންނާނެ. މި އަސްލު ތިކް ވަނީ ދެއްތޯ ބައި. މިހާރު މިހިރީ އަޅުގަނޑު ބޭނުންވާ ވަރަށް ރީއްޗަށް ތިކްވެފަ ވައިޓް ސޯސް ރެޑީގަ މިހާރު. ލިވަ ދެލޭއަކަށް ވެސް ގެންދެވިދާނެ. އެކަމް އަޅުގަނޑު މި ހަމަ އެކަނި ބޭސްއަށް އެކަނި މި އަޅާނީ ޕޮޓޭޓޯ. ހަމަ ރީއްޗަށް ޕޮޓޭޓޯތައް ބޭސްގަ އަތުރާހެން. އަތުރާފަ މި އަޅަނީ އެކަ ބީފްކޮޅު. ދެން ވައިޓް ސޯސްކޮޅު. ކޮބާ ލިވަ މިހާރު ގާތްގަނޑަކަށް ޑިޝް ރެޑީވީ. ދެން އަޅުގަނޑު މީތި މި އަނެއް ސަލަމަންޑާ ދަށަށް ލާފަ ކުޑަކޮށް މަތި އަންދާނީ. އަންދާލާފަ ގެންނާނީ. އެހެންވީމަ މަތި އަންދާލާ އަޅުގަނޑު މި ފޮނުވާނީ އޭތި އެކޮޅަށް އެތެރެއަށް އަޅުގަނޑު މި ފޮނުވާނީ. މަތި އަންދާލާ އެގަޑީގަ ހިނގާ މިރޭގެ ޑްރިންކް ތައްޔާރު ކޮށްލަމާ ދޯ. ރަހަތަފާތުގެ މި ހަފްތާގެ ސުވާލު. ކުކުޅު ނުވަތަ މަސް ކައްކާއިރު، މަސްގަނޑު މަޑުކޮށްދިނުމަށާ، ރަހަ މީރުކުރުމަށްޓަކާ، ކައްކަން ފެށުމުގެ ކުރިން ސޯސް ނުވަތަ ހަވާދުގަ މަސްގަނޑު މޮޑެފަ ބެހެއްޓުމަށް ކިޔަނީ ކޮން ނަމެއް؟ ހ، ގާނިޝް ކުރުން. ށ، މެރިނޭޓް ކުރުން. ނ، ބްލާންޗް ކުރުން. މި ސުވާލަށް ރަނގަޅު ޖަވާބު ފޮނުއްވުމަށް ޕީއެސްއެމް އެއާ އެޕް ހިޔާރު ކުރައްވާ. ކޮންމެ ހަފްތާއަކު ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްއިން ރޯދަ ވީއްލުމުގެ ފުރުސަތު. އަދި އެންމެ ގިނައިން ރަނގަޅު ޖަވާބު ފޮނުއްވާ ފަރާތްތަކުގެ މެދުގަ ގުރުއަތުން ހޮވޭ ދެ ފަރާތަކަށް ހުޅުލޭ އައިލެންޑް ހޮޓެލްގަ ދެ ރޭ ހުރުމުގެ ފުރުސަތު. މިހާރު މި ބައްދަލުކޮށްލީ މިރޭގެ ހާއްސަ ޑްރިންކް ތައްޔާރުކޮށްލުމަށް. ކޯއްޗެއްބާ މިރޭ ތައްޔާރުކޮށްލަނީ؟ މިރޭ ހަމަ އަރަބިކް ތީމާ ގުޅޭ އެއްޗެއް މި ތައްޔާރުކޮށްލަނީ. މީ އަނެއް ޑޭޓް ސްމޫތީ. ދެން އަޅުމެން ރަމްޟާން މަހުގަ ދުވާލު ހަތަރު ދަމު ނުކައި ހުރެ، ފެން ބުއިފަ ހުރެ، އަނެއް ކަރު ހިއްކައިގަނެފަ ހުރެ. ދެން އަނެއްކާ އަނެއް ގޮހޮރު ވެސް ގިނަ ނުކައި ހުރުމުގެ ސަބަބުން ގޭސް. މި ހުރިހާ ކަމަކަށް ވަރަށް ބޮޑު ތަސައްލީ ފަސޭހައެއް ލިބިގެންދާ ކަމެއް މި ފިނިކޮށް ޑޭޓް ސްމޫތީއެއް ބޯލީމަ ވަރަށް ހެލްތީ ވެސް އެއްޗެއް. ޑޭޓް މި ހުންނަނީ އަނެއް އޯވަނައިޓްކޮށް ފުލް ކްރީމް މިލްކުގަ. އަލްމަންޑް އަނެއް ގާތްގަނޑަކަށް 150 ޓު 200 ރަނގަޅުވާނެ. ދެން މި ހާފް ލީޓަ މިލްކަށް މި އަޅަނީ ޑޭޓްސް 250 ގްރާމް. ހަމަ ކޮންމެ ކަހަލަ ޑޭޓެއް ވެސް ރަނގަޅުވާނެ. ހަމަ އަހާލާ ހިތްވޭ. މި ސްމޫތީ ހަދާއިރު އެއްވެސް ވަރަކަށް ހަކުރު ބޭނުންކުރި ތަނެއް ލިވާއަކަށް ނުފެނޭ. އެއީ ކީއްވެގެން؟ މިހާރު ކަދުރު އަޅުމެން ބޭނުންކުރީ. އެހެންވީމަ ކަދުރަކީ އޭގެ ޒާތުގަ ވަރަށް ފޮނި އެއްޗެއް. އެހެންވީމަ އެ ހަކުރު ކޮންމެ ބޭނުންކުރާކަށް މުހިންމެއް ނޫންތާ އެހެންވީމަ. އެހެންވީމަ އަޅުމެން ބޭނުންވަނީ އަނެއް ސްމޫތީއެއް ނޫނީ ޖޫހެއް ވެއްޖެ ފޮނި ރަހަ ދޯ. އެހެންވީމަ އެވެސް ނޫނީ އަޅުމެން އަސްލު މި ދެން އަޅުމެން ގިނަ ބޭފުޅުންނަކީ މިހާރު ސިއްހަތަށް ވަރަށް ބައްލަވާ ދެއްތޯ. އެހެންވީމަ އަނެއް އޭގަ ހަކުރު ވީވަރަކުން ބޭނުން ނުކޮށް، ހަކުރުގެ ބަދަލުގަ މާމުއި. މިހާރު އަޅުމެން މި ބޭނުންކޮށްލީ މި ޕްލޭންކޮށް، ރޯސްޓް ނުކޮށް، އެހެންވީމަ ރޯސްޓް ކޮށްލައިގެން ބޭނުން ކުރެވިދާނެ. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ރޯސްޓް ކޮށްލީމަ އެ ރަހަ މީރު ކަންނޭނގެ ވާނީ. މިހާރު މިހިރީ މިރޭގެ ޑްރިންކާ ޑިޝް ރެޑީވެފަ. މިރޭގެ ޑްރިންކާ ޑިޝް އިންސާފް ކުރައްވާނީ ވަރަށް ހާއްސަ މެހްމާނެއް. އެ މެހްމާނާއެކީ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ލިވާ ކުރިން ފާހަގަކޮށްލިހެން މިއަދުގެ މި އެޕިސޯޑްގަ ވަރަށް ޚާއްޞަ މެހްމާނެއް ލިވާމެނާއެކީ އެބަ ބައިވެރިވޭ. މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓްގެ ރިސޯޓް މެނޭޖަރ ނާޒިމް މުހައްމަދު. ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އެންޑް ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. މި އިންޑަސްޓްރީގަ ކިހާ ދުވަހެއް މިހާރު ހޭދަވެއްޖެތޯ؟ މި އިންޑަސްޓްރީގަ ފުދޭވަރަކަށް ދުވަސް ވެއްޖެ މިހާރު. ގާތްގަނޑަކަށް 24 އިޔާސް ވަރު މިވީ އިން ޓޯޓަލް. ދޭތެރެއަކުން 2-3 އިޔާސްގެ ބްރޭކެއް ދިޔަ. ނަމަވެސް ހަމަ އިން ޓޯޓަލް ގާތްގަނޑަކަށް 24 އިޔާސް ވަރު ވެއްޖެ. މި އިންޑަސްޓްރީއަށް ވަންނަން ފުރަތަމަ ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްތޯ؟ އިންޑަސްޓްރީއަށް ވަންނަން އަސްލު ކުޑައިރުއްސުރެ، ސްކޫލަށް ދިޔަ ދުވަސްވަރުން ފެށިގެން ވެސް، ފެމިލީގެ ހަމަ ބޭބެމެން ވެސް އެންމެން ކަހަލަ ގޮތަކަށް މި ރިސޯޓް އިންޑަސްޓްރީގެ މަސައްކަތް ކުރީމަ، އެ އަޑުތައް އިވި، އެ ރިސޯޓަކީ ކޮންކަހަލަ އެންވަޔަރަމެންޓެއްކަން، އެ ފަން އެންވަޔަރަމެންޓާ، އެ ލާނިންގްސްއާ ހުރިހާ އެއްޗެއް އެވެއާ ވެފަ ހުރީ، މި ސްކޫލް ނިންމާލާފަ ޖޮބަކަށް ދާން ވީއިރުގަ ވެސް. ސޯ، ވަރަށް ކުޑައިރުއްސުރެ ގޭތެރެއިން އިވެމުން ދިޔަ އަޑުތަކާ ފެނުނު އެއްޗިއްސާ މި ހުރިހާ އެއްޗެއް ބަލާ މި ރިސޯޓް އިންޑަސްޓްރީ ނުވި އާ އެއްޗަކަށް. ދެން މި އިންޑަސްޓްރީގަ މިހާ ގިނަ ދުވަސް ވީއިރުގަ މި ކޮން ކަމެއްތޯ އެންމެ މުހިއްމު ކަމަކަށް މި ދަސްވެގެން މިދިޔައީ؟ އެންމެ މުހިއްމު ކަމަކަށް ހަމަ ދަސްވެގެން މިދިޔައީ ޑިސިޕްލިން. ދެން ނާޒިމް މިއަދު ތި އިންނެވީ ރަހަތަފާތުގެ މިއަހަރުގެ މި ސީރީޒްގެ ފުރަތަމަ އެޕިސޯޑްގެ ޝަރަފްވެރި މެހެމާންގެ ގޮނޑީގަ. އިންނެވިއިރުގަ ހަމަ ކުރިމަތިން ފެނިގެން ތިދަނީ މިއަދުގެ އެޕިސޯޑްގެ ތައްޔާރު ކުރެވުނު ބާވަތްތައް. އެހެންވީމަ ލިވާ ބަލާލާނަން މިހާރު ޝެފް ކޮބާތޯ، އޭރަށް ޝެފްއަށް ކުޑަކޮށް ކިޔާލަދެވޭނެތަ މިއަދު މި ތައްޔާރުކޮށްލި ޑިޝްތައް؟ ޝެފް؟ ކިހިނެއްތޯ ނާޒް؟ ވަރަށް ރަނގަޅު. މިއަދު އަޅުގަނޑު ތައްޔާރުކޮށްލާ މިހިރީ އަނެއް އަރަބިކް ތީމަކަށް. އަސްލު ކުރިން ވެސް ޕްރޮގްރާމް ވެސް އަޅުގަނޑު ބުނެލާފަ އިންނާނެ މި ޑޭޓް ސްމޫތީ ވަރަށް ހެލްތީކޮށް، ޝުގަރ އެކުލެވިގެން ނުވާނެ. ދެން އަޅުގަނޑު މި ތައްޔާރުކޮށްލަނީ މޮސާކާ. މޮސާކާއަކީ އަރަބިކް ޑިޝްއެއް، ގްރީކް ބެކްގްރައުންޑަކުން އައިސް. ދެން އޭގެ އިންނާނީ އަނެއް ޕޮޓޭޓޯ އަޅުގަނޑު މި ބޭނުންކޮށްލީ، ބްރިންޖޯލް ވެސް ބޭނުންކުރާނެ، ބޭސް ޕޮޓޭޓޯ، އެއަށްފަހުގަ ބީފް، ދެން އެއަށް ފަހުގަ މި އިންނަނީ ވައިޓް ސޯސް އެގް މައްޗަށް. އޯކޭ. އުއްމީދު ކުރަން މީ ވަރަށް މީރު ޑިޝްއަކަށް ވާނެ ތިބޭފުޅުންނަށް. ބަލާލާ ވަރަށް މީރު ވައްތަރު އެބަ ޖަހާ، އެހެންވީމަ ރަހަ ބަލާލުން. އެންޖޯއި. ލިވާ. ވަރަށް ތަފާތު. ވަރަށް މީރު. ވަރަށް މީރު. ދެން ކުރިންވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން އައި ގޮތަށް މި ދާއިރާގަ މި ހާއްސަކޮށް ނާޒިމަކީ މިހާރު މަޑިފުށި ޕްރައިވެޓް އައިލެންޑް ރިސޯޓްގެ ރިސޯޓް މެނޭޖަރގެ މަގާމުގަ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ މީ ވަރަށް ޒިންމާދާރުކަން ބޮޑު މި މަގާމެއް. އެހެންވީމަ މި މަގާމަށް އައުމަށްޓަކާ ކޮން ކޮން މަސައްކަތްތަކެއްތޯ ނާޒިމް ކުރެއްވީ؟ ވަރަށް ބުރަ މަސައްކަތް. އަނެއްހެން މި ކެރިއާގަ މި ފެށުނީ ހަމަ އެންމެ ލޯއިން. ފަށައިގެން ހަމަ ސްޓެޕް ބައި ސްޓެޕަށް ކޮންމެ ސްޓެޕަކުން ވެސް ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވެފަ އެބަހުރި. އަނެއްކާ މި އަންޑަސްޓޭންޑްވި ހުރިހާ ކަމެއް އަބަދު ޕްލޭން ކުރާ ގޮތަކަށް ނުދާނެކަން ވެސް، ހުރިހާ ކަމަކީ އަބަދު ސްމޫތްކޮށް ނުދާނެ ކަންތައްތައް. އެހެންވީމަ އެ ކަންތައްތަކަށް ވެސް ރެޑީވެގެން ވަރަށް ބޮޑަށް މީހާ ޕްރިޕެއާވާން އެބަޖެހޭ. ރެސްޕޮންސިބަލް މަގާމަކަށް ދާން މަސައްކަތް ކުރާއިރުގަ އޭތީގެ އަންނާނެ ޕްރޯސް އެންޑް ކޮންސް ތަކަށް ވިސްނައިގެން މަސައްކަތް ކުރަން. ދެން އިންޑަސްޓްރީގަ މިހާ ދުވަސް ވީއިރުގަ ހަމަ މަސައްކަތް ކުރަމުން ހަމަ ސްޓަޑީސް ވެސް ކުރިއަށް ގެންދެވުނު. އެގޮތުން ހަމަ ހަޔަރ ސްޓަޑީސްއާ މާސްޓަރސްއާ ހަމަ ކިޔަވަމުން ކިޔަވާފަ އެ ހިސާބުން ވަރަށް ބައިވަރު ސްޓެޕްތަކަކަށް ފަހު، ވަރަށް ބައިވަރު ޓްރޭނިންތަކަކާ ވަރަށް އަމިއްލަ އެ ކުރެވުނު މަސައްކަތްތަކެއްގެ ވެސް ސަބަބުން އަދި ވަރަށް ބައިވަރު މީހުންގެ އެހީތެރިކަމާ ވެސް އެއްކޮށް. އޭތި ހަމަ ހަނދާނެއް ނުނެތޭނެ. އެބަތިބި ހަމަ އިންޑަސްޓްރީގެ ހަމަ ވަރަށް ބައިވަރު މީހުން އެ މި ލެވެލްއަށް އަންނަން ޓްރޭނިންސްތައް ދީ، ރަނގަޅު ނަސޭހަތްތައް ދީ، ކަންތައްތައް ކުރަންވީ އެންމެ ޕްރޮފެޝަނަލް ގޮތްތައް ކިޔާދީ، އެ ހަމަ އެ ހުރިހާ އެއްޗެއް ހަމަ އޯލް އިން ވަން ފުލް ޕެކޭޖެއް. އެ އެއްވެސް އެއްޗެއް މިސް ކޮށްފިއްޔާމު ވަރަށް ބޮޑު ބައެއް ގެއްލޭ އެބަ. އެހެންވެ. މި ދާއިރާއިން ނުކުންނަން ބޭނުންވާ، މި ދާއިރާއަށް މި ވަންނަން ޝައުގުވެރިވާ ޒުވާނުންނަށް ނާޒިމްގެ އެކްސްޕީރިއެންސްގަ އަނެއް ކޮންކޮން ނަސޭހަތްތަކެއްތޯ ދޭނެ؟ އަޅުގަނޑު ހަމަ މި ފުރަތަމަ ވެސް ބުނެލަން އޮތީ މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގަ އެބައޮތޭ ފުރުސަތު. ސްކޫލްގަ ކިޔެވުން އަދި ކޮންމެ ދާއިރާއަކުން ކުރިއަށް ދިޔަޔަސް ކޮންމެ ރޮނގަކުން ކިޔެވިޔަސް ވެސް އެބައޮތޭ އޮޕޮޗުނިޓީ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގަ. މިސާލަކަށް އިންޖިނިއަރިން ކިޔެވި ކަމަށް ވިޔަސް ވެސް، ސޭލްސް އެންޑް މާކެޓިން ކިޔެވި ކަމުގައި ވެސް، އެކައުންޓިން ވިޔަސް ވެސް، ކޮންމެ ދާއިރާއަކުން ކިޔަވައިގެން އައިސް ރިސޯޓް އިންޑަސްޓްރީގަ ވޯކް ކުރެވިދާނެ. އަދި ކުރިއަށްވެސް އެބަ ދެވޭ މި އިންޑަސްޓްރީގަ. މީގެ 15-20 އިޔާސް ކުރިން މި އިންޑަސްޓްރީ އޮތްގޮތާ މިހާރު މި އޮތްގޮތާ ވަރަށް ތަފާތު. ދިވެހިންނަށް ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސްތަކެއް މިހާރު އެބައޮތް މި އިންޑަސްޓްރީގަ. ހަމަ ކޮންމެ ކުއްޖަކަށްވެސް އެ ކޮންމެ ދާއިރާއަކުން ކިޔަވައިގެން ހުއްޓަސް ކުރިއަށް ދާން އެ އަޒުމުގަ އެ ޑިސިޕްލިން ހިފައިގެން އަންނަންވީއޭ ރިސޯޓަށް. ކުރިއަށް ދެވޭނެ މަގު ފަހިވާނެ އިރާދަކުރެއްވިއްޔާ. ދެން މި ދާއިރާގަ ހަމަ ގޮންޖެހުންތަކެއް ވެސް ކުރިމަތިވާނެކަން ޔަގީން. ނާޒިމްގެ އެކްސްޕީރިއެންސްގަ ކޮންކޮން އަނެއް ގޮންޖެހުންތަކަކާތޯ ކުރިމަތިލީ؟ ދެން އެ ގޮންޖެހުންތައް އޯވަކަމް ކުރަން ކޮންކޮން ކަމެއްތޯ ކުރީ؟ މި އިންޑަސްޓްރީގަ ވަރަށް ބައިވަރު ޗެލެންޖެސްތަކާ ދިމާވެފަ ހުރި. އެކަމަކު މި ސަރވިސް އިންޑަސްޓްރީއަށް، ސަރވިސް ދާއިރާއަށް ވިސްނާއިރުގަ މި ފުރަތަމަކޮޅު އަސްލު އިންޑަސްޓްރީގެ ވަރަށް އުނދަގޫވި މެނޭޖްމަންޓް ލެވެލްއަށް އަންނަން، މަސައްކަތް ކުރަމުން ދިޔަ ދުވަސްވަރުގަ. އެޑިޝަނަލް ލެންގުއޭޖެއް އަދަރ ދެން އިންގްލިޝް ނެތީމަ، އެއީ ދިޔަ ޗެލެންޖަކަށް އެ ދުވަސްކޮޅު. ދެން ފަހުން ފަހުން އައިސް މިހާރު މި ޓެކްނޮލޮޖީއާ ވަރަށް ބައިވަރު ޑިވައިސްތަކާ މި ޓްރާންސްލޭޓާސްތަކާ އެއްޗެހި އައީމަ، އެ ކުރީ ޒަމާނުގެ ގެސްޓުންނަށް ވެސް އޭތި މި ސަރވިސް އިންޑަސްޓްރީގަ އަޅުގަނޑު ވާހަކަ ދައްކާއިރު ޓްރާންސްލޭޓް ކޮށްދޭން އުނދަގޫވި. އެކަމަކު މިހާރަކު އޭތި ނުވޭ ޗެލެންޖަކަށް. ވަރަށް ފަސޭހަކޮށް ހަމަ ހުރިހާ އެންމެނަށް ވެސް ހަމަ އެތައް ސޮފްޓްވެއާއެއް އެބަހުރި ހަމަ ހޭންޑްސް އޮން މޮބައިލް ބޭނުންކޮށްގެން ޓްރާންސްލޭޓާ ޖައްސައިގެން ކޮންމެ ލެންގުއޭޖަކުން ވާހަކަ ދެއްކިޔަސް ވެސް އެ ހުރިހާ އެއްޗެއް އެބައިން ގެސްޓުންނަށް ހަމަ ވަރަށް އީޒީކޮށް އެ ޓްރާންސްލޭޓް ކޮށްފަ ދައްކާލެވެން. އެއީ ވީ ޗެލެންޖަކަށް ފުރަތަމަކޮޅު. ބަޓް މިހާރު ހަމަ އޭތި ނުވޭ އެއްވެސް ކަހަލަ ޗެލެންޖަކަށް. އިތުރު ލެންގުއޭޖެއް އެ ދަސްކުރީމަ އެއީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. އެކަމަކު ނޮޓް ނެސެސަރިލީ ކޮންމެހެން ބޭނުމެއް ނުވޭ އެ ލެންގުއޭޖް އިތުރަށް އެނގޭކަށް ނުޖެހޭ ކޮންމެހަކު މަޖުބޫރެއް ނޫނޭ. އެކަމަކު އެ ލެންގުއޭޖް އެނގެންޏާމު އެ މީހާއަށް އެ ކޮންވާސް ކުރަން ވަރަށް ފަސޭހަވާނެ. ނާޒިމް ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވީތީ، ހާއްސަކޮށް ބިޒީ ޝެޑިއުލްގަ އުޅުއްވުމުން ވެސް އަޅުމެންގެ މި ޕްރޮގްރާމަށް ތި ހުސްކޮށްދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުން ވެސް މި އެއްޗެހި ގޭގަ ޓްރައި ކުރައްވާ. ވަރަށް ވަރަށް ހަމަ މީރު ހަމަ ތަފާތު ރަހައެއް އިނގޭތޯ. ދެން މި އެއްޗެހި ހަމަ ގޭގޭގަ ހަމަ ތިބޭފުޅުން ވެސް މި އެއްޗެހި ޓްރައި ކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު ކަންނޭނގެ، ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ލިވާ އުއްމީދު ކުރަނީ މިރޭ މި ގެނެސްދިން ޑްރިންކާ ޑިޝް ވެސް ތިބޭފުޅުންނަށް ކަމުދާނެ ކަމަށް. މާދަމާގެ ޕްރޮގްރާމްގައި ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.